네, 비니 집에 두건입니다. 오늘은 저희가 먹방을 먹방을 할 건데요. 지금 뒤에가 무섭게 나오잖아요. 불을 껐기 때문에. 자, 그러면 지금 먹방 먹어볼까요? 먹을 음식은 저는 팥죽, 저 라면, 여기 설탕 준비되어 있고요. 그리고 물 2컵, 고기. 아, 얘가 꺼진 거예요? 죄송해요. 괜찮아요. 하지마. 자, 리필도 있습니다. 꼭 라면 리필까지 준비 끝. 그럼 까. 자, 먼저 진짜 맛있겠다. 그치. 팥죽에다가 설탕을 타볼게요. 설탕. 저는 뿌니까 빨리 먹어야 돼요. 야, 미 부럽겠다. 저 뿌는 거 좋아해요. 쓴거 좋아. 설탕 이제 뿌릴 때까지 먹어줘야 돼요. 진짜 맛있어. 괜찮아, 이제. 됐지? 아, 중간에 불이 꺼질 수도 있으니 주의하세요. 이거 무서운 이야기도 하면서 먹으면 좋은데. 아니야. 제가 무서운 걸 못해요. 그쵸? 그래서 이게 무서운 이야기를 하고 싶은 분들은 제 영상으로 봐주세요. 그럼 진짜로 이제 먹방 여러분, 이게 근데 주의사항이 이게 중간에 불이 꺼질 수도 있으니까 저희가 최대한 진짜 빨리 킬게요. 빨리 킬게요. 말로. 미안해요. 그러니까 양해 부탁드립니다. 이게 팬분이 좀 그래가지고 일단 먹을게. 진짜 맛있어. 와, 여러분 이 라면 이름은 튀김 우동. 티땡 우동입니다. 티땡 우동, 그쵸? 네, 튀김 우동. 아니 티땡 우동. 광고. 튀땡 우동인데 근데 진짜 이름은 튀김 우동. 아니 뭔 소리야? 진짜 이름이야. 아니 광고. 아니 내가 편집하면 되는 거. 아하, 얘. 자, 여기는 티 우동입니다. 티 우동. 아시겠죠? 네. 진짜 맛있어. 고기 먹어볼게요. 고기 이거. 고기 진짜 맛있어. 우리 PD가 구운 건데 진짜 맛있어요. 맨날 고기랑 먹으면 진짜 맛있잖아요. 그쵸? 맛있습니다. 근데 차돌박이가 아니라서 라면에 싸먹으면 맛이 없다는 점. 더럽게 좀 먹지 마. 응? 더럽게 먹지 좀 말라고. 와 진짜 맛있다. 야 이거 너무 밝은가? 이렇게 해야 되지. 물. 와, 진짜 맛있어요. 깜짝. 뭐야? 고기. PD 뭡니까? 고기입니까? 지금 갑자기 작 짝게 맛있어. 뚜껑도 줘? 당연하지. 당연하죠. 근데 뚜껑은 조금 뻑뻑해. 괜찮아요. 맛있겠다. 빨리 먹어. 뜨거. 정말 쌀 이런 거 밥이랑 똑같아. 먹어. 줄 수 있는 게 그거밖에 없어. 그것만 먹으면. 참기름도 갖다 줘. 꼭꼭 씹어 먹어. 한 그릇만 가져주면 돼. 100점 나왔나 봐. 짠, 고기 맛있겠다. 이거 문. 참기름 갖고 와. 오, 진짜 맛있겠다. 참기름 없어도 진짜 맛있어. 진짜 맛있어. 9점. 와, 진짜 맛있다. 네. 굿!
진짜 이거. 아니 이게 아니라 이거에 이거. 나 국물 좀 덜어줘? 아니 괜찮아요. 아 좀 불어서 좀 국물 좀 주세요. 조금 진짜 조금만 돼서 큰 것만 없애게 이거 주고. 진짜 맛있어. 이러면 되지? 응. 옆에 조금 더 어두워져. 좀. 됐어 이렇게 하면. 이만큼만 해. 이것만. 좀 어두운데? 오, 진짜 맛있어요. 근데 고기가 진짜 맛있다. 좋아. 아주 굿. 좋아요. 안 되겠는데? 더 해야 될 것 같은데? 근데 무서운 이야기를 좋아하는 친구들은 무서운 이야기를 말하면서 먹어도 정말 좋을 것 같습니다. 제가 무서운 싫어해서 그래요. 양해 부탁드립니다. 저도 하고 싶은데 태권이가 무서워해서 이해하는 겁니다. 아 진짜 맛있다 근데. 근데 급 Q&A. 근데 이 질문이 진짜 많죠. 이게 저희 첫 영상부터 빈드TV 첫 영상부터 그런 질문이 정말 많았을 것 같은데 친자매 맞냐? 그쵸? 친구 아니냐? 단짝 아니냐? 막 같이 사는 친구 아니냐? 근데 그러다 보니까 Q&A가 올라와서 아니 잠깐 한 문장만. 그런 소리 날 때마다 불편해요. 왜 이런 애랑 같이 사는 친구여야 하는지. 정말로. 그쵸? 저희는 좋은데. 아무튼 일단 저희는 친자매가 맞습니다. 이거는 진짜 이거 의심하지 말아주세요 제발. 얘랑 같이 사는 친구 싫어요. 맛있다. 일단 맛있네요. 고기가 정말 맛있어요. 고기를 먹어보고 전기를 찍어서 먹어요. 네, 잠시만요. 저 리필 좀 갖고 왔거든요. 펜스 있어? 진짜 맛있어. 끝. 이모가 다 가리고 있는데. 괜찮아. 내 영상이라서 나만 나오면 돼. 이거 꺼졌는데. 괜찮아. 이거 안 돼? 그거 되나? 잠깐만. 진짜. 와, 진짜 맛있다. 내가 이거 가져올래. 와, 진짜. 언니가 갔다 와. 나 가기 귀찮아. 저 무서운 얘기 하나만 할게요. 죄송해요. 이 정도면 되니? 이 정도면 되네. 근데 있잖아요 여러분, 진짜로 저희 친자매 맞습니다. 안유나? 안유빈. 그쵸, 이제 이해가 됐죠? 이래도 의심 있으신 분들은 해보세요. 태권이 소막 가신 영상 보셨죠? 그 영상 그거 댓글 구독이랑 그런 게 많이 올라올 줄 알았는데 많이 안 그게 제 첫 영상이었죠? 네. 그래서 첫 영상이었어가지고 제가 너무 긴장이 돼가지고 말을 제대로 못했어요. 그렇죠? 오! 진짜 맛있다.
이렇게 환상적인 맛은 처음이에요. 저희가 색깔이 무서워요. 아래 여기 안경이 있어가지고 이렇게 해가지고 무서워. 근데 있잖아요. 진짜 이거 제가 충격적인 사실 알려드릴까요? 이거 아무래도 안 나올 것 같아. 누나? 충격적인 게 뭐야? 제가 얼마 전에 그릇을 깼어요. 응? 어제 그릇을 깼어요. 점심에? 아니, 그제 그릇을 깼어요. 끝나고 학원에 가려는데 학원에 가기 전에 그릇을 꺼냈거든요. 먹으려고 빵을 먹으려고 그릇을 꺼내는데 뒤에 있던 그릇이 와장창 떨어지면서 깨지면서 그래서 아빠한테 혼났어? 어떡했어? 이모가 있어가지고 다행히 이모한테 혼은 안 났어요. 구독, 좋아요, 알림 설정까지. 와 진짜 맛있다. 밥을 먹어야 되는데. 원래 저 이런 영상 진짜 찍고 싶어요. 맞아요. 그 태권이랑 같이 혼자 찍으면 진짜 좋을 것 같았는데 태권이랑 같이 찍으니까 더 좋더라고요. 그쵸, 이게. 아니, 아직 먹는 중인데? 태권이는 먹는 게 느려서 주의해주세요. 와 진짜 맛있어. 와 진짜 맛있어. 진짜 맛있어요. 뜨거워. 근데, 예. 여러분. 근데, 이게 설탕을 조금 많이 넣으면 단짠 밸런스가 딱 잡혀. 딱 맞아요. 어제 근데 옛날 진짜. 저 7살이라 했잖아요. Q&A에서 좀 시끄러우시죠? 이해해주세요. 자 미술학원 옛날에 다녔었거든요. 맞아. 근데 끄는 거예요. 아, 끊진 않았지. 휴식이지, 휴식. 휴식인데 학교 가세요. 그 옛날에 차 타러 처음에 저 미술학원 유치원에서 미술학원 오는데 포크레인이 있었어요. 공사를 하고 있었어요 거기. 그래서 미술학원에서 집에 갈 때도 그게 아직도 남아있어. 그래가지고 너무 충격적이어서 무사히 차를 탔어. 아 아파. 유빈아, 우리 이거 새로 만든 유행어 보여드릴까? 응. 탁탁탁. 알지? 이거네. 자, 오이. 오케이? 시작. 뽀! 아니지. 처음이야. 뽀! 뽀! 예! 이렇게. 너무 떠들면 언니 좀만 더. 나 다들 가는 중이잖아. 죄송해요. 이러면 조금 더. 아. 여기는 무슨 방이에요? 퀴즈 하면서 먹읍시다. 바로 노미방 고기. 저희 곡성 할머니네 에서 집으로 갈 때 맨날 그 찜이 빵의 놀이를 하거든요. 저희가 지어하는 캐릭터인데 진짜 귀여워. 찐빵이 귀여울 것 같아요. 맞아요. 직접 만든다. 박수와 한가.
그럴 것 같다는 친구들 구독, 좋아요, 알림 설정까지. 이렇게 고기에 참기름을 듬뿍해서 라면이랑 같이 먹으면 네 얼굴 잘리는데? 네 얼굴 잘리니까 좀 낫지. 막막 진짜 굿. 진짜 오랜만에 영상 찍는 게 이렇게 먹방이다 보니까 조금 뚱뚱해 보이시나요? 아, 뚱뚱하나요? 저? 그럼 너무 많이. 우리 지금 16분이나 찍었어. 좀 먹고 진짜 맛있다. 이거 보시고 저희 따라하셔도 좋습니다. 정말 좋습니다. 이건 꼭 해보셨으면 좋겠어요. 이렇게 방에 불 끄고 막 이야기하면서 퀴즈하면서 막 친구들도 초대해서 하면 정말 좋을 것 같아요. 요즘 위드 코로나 하다 보니까 저도 친구 집에 놀러 가고 그랬거든요. 그때 엄청 좋았어요. 슬링키 어디 갔냐? 내 필토이? 응? 그게 있나? 맛있죠? 잠시만요. 사건이 들어와봐요. 저 어디 좀 갔다 와야 돼요. 코코니가 갈래요? 그래, 어디 가면 돼요? 네, 이거 리필 좀 해달라 그래요. 리필이요! 라면! 이러면 되지요? 진짜 맛있어요. 그러면 리필이 안 와서 고기를 먹을게요. 리필이요! 라면. 근데 라면, 리필, 라면. 봐봐요. 어떻게 먹었냐면 얘를 듬뿍 찍어서 여기에 퐁당 빠뜨려서 좀 1초 있고 이렇게 빼면 먹으면 진짜 맛있어요. 먹을래요? 오로지 개그에 빠졌네요. 오로지 개그에 빠졌네요. 이러면 현실자면 인정이시죠? 우와. 또 그렇게 먹어볼까? 친구들. 유니비 친구들. 근데 힌트 친구들. 제가 진짜 기쁜 소식이 있어요. 내일 태권도 갑니다. 얘가 태권도를 다니는 건 아니고 친구가 초대해가지고. 에어바운스를 초대했어요. 아니 한 명 고른다 했는데 제가 뽑혔어요. 리필이요! 그렇지? 응. 하나뿐인 너가. 근데 제가 진짜 여러분 응원해주실 사실이 제가 짱남한테 고백합니다. 응원하시는 분은 구독,
구독, 좋아요, 알림 설정까지 딸랑딸랑. 와. 와, 엄청 맛있어. 이제 그만 찍을 때가 됐는데 오늘은 제가 이 영상을 올릴 거라서 특별히 많이 찍을게요. 이게 길다고 해서 안 보여주는 부모님들이 있으실 텐데요. 21분인가? 지금 21분 찍었거든요. 그래서 잘 찍어보려고 하는데 진짜 잘 찍혀요. 좀 안 나오는 것 같아요. 잠깐만. 오늘 저희가 마무리 영상으로 저희 얼굴 한 번씩 보여드릴게요. 저희도 저희 얼굴을 본 적이 없어, 그쵸? 보질 못했어요. 못생겼네요. 저희는 못생긴 편이라 개그할 땐 예뻐, 개그할 땐. 와. 그 물에 적셔서 얘를 여기 빠뜨린 다음에 고기 소스를 묻혀서 뭐야! 어묵에다 무슨 짓을 하고 있는 거야, 지금 너? 맛있게. 진짜 맛있어. 근데 이거 싫어해. 뭐가? 어묵. 너무 맛있어. 물 조금만 줘요. 없어? 물리피디오! 물리피디오! 힘들어. 진짜. 근데 맛있어요. 다 지금 다 먹었거든요. 다 먹었어요. 다 먹었어요. 거기는 아직 한참 남았어요. 다 먹었어요. 자, 그러면 불 켰으니 무서운 이야기 할게요. 왜? 옛날에 나 불켜도 무서운 얘기 싫어해. 어느 마을에 왜 제발 나 그렇게 안 무서워. 동화 같다니까. 싫어, 나 동화 이런 거 싫어. 아니야. 비니비들은 옛날 어느 한 왕자가 있었는데 그 왕자의 아빠 왕은 정말 나빴어요. 그래서 왕자는 강아지를 안고 집을 떠났는데 아버지가 왕자의 왕관을 뺏었어요. 뺏어서 그 후로 그 금 왕관을 팔았는데 유령이 한밤 12시 한밤중 아직 왕은 안 잤어요. 돈을 벌 생각에 안 자고 있었던 거지요. 하지만 무서운 일이 일어났어요. 유령
좀비, 도깨비, 마녀, 인어마녀 이렇게 많은 요정들이 왕을 잡아갔어요. 아 재밌네. 웃긴 얘기네. 웃긴 얘기예요. 근데 유령이 갑자기 유령들은 갑자기 왕을 삼키고 난 후에 뱉었는데 그대로 나왔어요. 하지만 거기에서 정말 웃긴 사실로 악수를 했어요. 내가 웃기면서 슬픈 얘기, 웃기면서 슬픈 얘기 해줄게. 옛날에 한 공주와 지킴이 요정이 살았어요. 그 공주는 그 요정이 마법으로 지어준 성을 정말 아끼었지요. 공주 포크 같은 거. 아꼈어요. 야, 얼른 일어나. 왜요? 아꼈어요. 그래서 무서워. 그러니까 내가 알아. 어? 어제 그러지. 그러던 어느 날 왕자가 찾아왔어요. 공주! 두 명의 왕자가 찾아왔죠. 우리 피나. 아니야, 너 물감. 왜? 자, 구독과 좋아요 꾹꾹 누르세요. 그러면 안녕. 자, 근데 태권이 때문에 지금 못 하고 있어요. 그래서 피디님, 정말 피디님, 피디님.